2년 전 눈이 머금은 소리 같은 노래를 만들고 싶었습니다. 작화의 출발은 기존의 큰 사랑을 받았던 마크툽의 오늘도 빛나는 너에게 찰나가 영원히 될 때처럼 8분의 6박자 R&B 연작을 만들어보자 였으나 전작들과 너무 비슷한 마크투표 클리셰만을 그리고 싶진 않았습니다. 이번 이야기에서는 더 진솔한 주제와 진한 R&B의 정수가 필요했고 비로소 정한 테마는 바로 첫 눈이었습니다. 눈 속에는 영혼을 정화하는 힘이 있다고 믿고 모든 이들의 마음 깊숙이 어딘가에는 어린 날 첫눈에 대한 흑백 추억이 은밀하게 녹아 있어서 뭐 제가 태어난 날에 첫눈이 내리기도 했고요. 이런 이유들로부터 출발해 2년 동안 묵묵히 작품을 무르익히며 제 자신도 많이 성장한 것 같습니다. 무엇보다 이번 이야기를 통해 노래라는 것에 대해 새롭게 정의 내리게 되었습니다. 제게 노래란 호흡을 통해 자연에게 받은 에너지를 다시 자연에게 아름답게 돌려주는 작업입니다. 고맙다고, 잊지 않겠다고. 그래서 숨결이 바람이 될 때 사람은 다시 자연으로 돌아가는 거겠죠. 그리고 그렇게 생명의 입김으로 속삭인 시는 가인이 바람이 된 이후에도 그 바람조차 사라진 세계 이후에도 계속될 겁니다. 얼음 속에서도 불꽃을 피워내는 모든 이들에게 고개 숙여 경의를 표합니다. 이 노래가 많은 사람들에게 사랑받지 않아도 좋습니다. 다만 이 노래가 꼭 필요한 사람에게만큼은 반드시 닿기를 소망합니다. 우리가 첫눈이 내리길 바랐던 어느 겨울날 그 마음으로 당신에게 첫눈 동화를 보냅니다. 아직도